회의에 참석해 주셔서 감사드리고요. 혹시 그 전화하시는 분들 뒤에 배경 소리가 들릴 수가 있으니까 좀 뮤트로 해주시면 감사하겠습니다. 저는 지금 여기 그 라스베가스 벨 소울 고등학교에 와 있고요. 방금 한두 시간 전쯤에 그 오바마 대통령의 행정명령 연설이 여기 고등학교 강당에 있었습니다. 오늘 그 수천 명이 모인 강당에서 오바마 대통령은 그런 그 잘못된 이민 시스템으로 고통받고 있는 이민자 가정의 그런 고통을 이야기했고요. 그리고 이민 개혁이 되기 위해서는 의회를 통해서 법안이 필요한데 지난 6년 임기 동안 의회에서 이민 개혁에 대한 법안이 이제 거의 좌절되었고 이런 상황에서 가만히 두고 볼 수는 없는 상황에서 어제 행정명령을 발표했다고 이제 얘기를 했고요. 그 자리에 모인 수천 명의 많은 그런 참가자들이 열띤 그런 환호와 그런 흥분된 목소리로 대통령의 행정명령을 이제 지지하고 찬성을 했습니다. 그리고 또다시 오바마 대통령이 강조한 것 중에 하나는 이 행정명령은 임시적인 것이고요. 이게 영구적인 그런 그 제도를 고치기 위해서는 의회에서의 그런 법안 통과가 반드시 필요하고 그러기 위해서는 앞으로 그 새롭게 꾸려지는 그 상하원 의회에서 법안이 상정되고 통과되고 그리고 이제 임시적인 게 아닌 그런 영구적인 법으로서 이민개혁이 실현되기를 바란다고 그렇게 당부를 했습니다. 그래서 오늘 그 전화회의의 가장 그 중요한 내용은 첫 번째는 그 과연 발표된 행정명령이 어떤 내용들을 담고 있는지 그리고 우리 많은 한인 그 이민자 가정분들이 어떻게 그 행정명령에 대한 정보를 받으실 수가 있고 또 그런 행정명령을 제대로 신청하셔서 혜택을 받으실 수 있는지 그런 것들에 대해서 오늘 두 가지를 이제 알려드리도록 하겠습니다. 먼저는 여기 우리 LA의 조앤 리 이혜영 변호사님께서요. 어제 발표된 그 행정명령에 대한 좀 내용과 어떤 분들이 이제 자격 조건이 되시는지 그리고 대충 앞으로 어떠한 과정들을 이제 거쳐야 되는지 그거에 대해서 이제 말씀을 해주시겠고 이거에 대한 이제 통역은 나성 민주학교의 김용훈님께서 우리말로 통역을 해주시겠습니다. Hello, thank you, DJ. So I will be going over a summary of the executive actions that were announced yesterday. The biggest changes are related to expanding the deferred action benefit to more people. This means that more undocumented individuals will be able to work legally and stay in the United States temporarily without being afraid of being deported. 안녕하세요. 저는 이주연 변호사이고, 그리고 이번 발표된 행정명령의 주요 내용에 대해서 말씀드리겠습니다. 가장 큰 변화는 현재 시행되고 있는 추방 유예 프로그램이 더 많은 사람에게 적용되는 것이고요. 그게 무엇을 의미하냐면은 더 많은 서류민 비자들이 여기서 이제 합법적으로 일할 수 있게 되고, 그리고 미국에서 이제 임시적으로 있으면서 추방의 두려움이 없이 임시적으로 살수 있게 되는 그런 결과를 가져오게 됩니다. The first change that I will explain is expanding the existing Deferred Action for Childhood Arrivals, or DACA, program. As many of you already know, President Obama first announced the DACA program on June 15, 2012. As part of the original DACA program, you had to be 30 or younger, or under 31, as of that date, June 15, 2012. Now, as of yesterday, there is no longer an upper age limit, and anyone who meets the requirements can apply. But individuals still had to have entered the United States before age 16. Also, the required date you had to be living in the United States has been moved from June 15, 2007 to January 1, 2010. The work permits and deferred action status will now be approved for 3 years instead of 2 years, and this can be renewed.
And all of the current pending DACA applications will be processed to be issued for 3 years. This change is scheduled to be implemented in the next 90 days, so by February 2015. So people should not be applying now for under the new rules. Sorry, what was that last sentence that you said, Jen? Oh, just that people should not start applying now. They should wait until there is a process announced. Okay. 예, 그래서 그 이번 환경 명령이 가져오는 첫 번째 변화는 현재 시행되고 있는 청소년 출방 유예 프로그램이 확장되는 것입니다. 그래서 아시다시피 2012년 6월 15일에 오바마 대통령은 청소년 출방 유예 프로그램을 발표했습니다. 그 청소년 출방 유예 프로그램에서는 30살 또는 30살 이하여야 된다는 이제 나이 조건이 있었고, 이 나이 제한이 이번 두 번째 행정명령을 통해서 이 나이의 상위 제한이 없어지게 됩니다. 그래서 30살 미만일 필요가 없어졌습니다. 하지만 이제 미국에 들어올 때 나이가 8살 미만이어야 된다는 조건은 그대로 유지되고요. 그리고 청소년 출방유예 프로그램 하에서는 미국에 2007년 6월 15일 이전에 입국했어야 한다는 조건이 붙어 있었지만 그 자격이 2010년 1월 1일 이전 입국으로 바뀌었습니다. 그리고 추방유예를 받는 기간이 이전 프로그램에서는 2년이었지만 이제는 3년으로 늘어나게 되고 3년도 갱신할 수 있습니다. 그리고 현재 보류 중인 추방유예 프로그램은 현재 보류 중인 청소년 추방유예 신청자들은 갱신을 받을 때 2년이 아니라 3년으로 갱신을 받게 됩니다. 그리고 이러한 일련의 변화들은 3개월 내로 이제 적용이 될 것으로 예상되고 있고요. 그래서 신청하는 분들은 아직 신청하신 않으시고 이제 이 신청서가 준비되었을 때 신청하시면 되겠습니다. So the second change that I will explain is creating a similar program for parents of U.S. citizens or lawful permanent residents, those who have green cards, which they are calling the Deferred Action for Parental Accountability, or DAPA. So we have DACA for the children and DAPA for the parents. For this program, you have to, as of yesterday, November 20th, 2014, have a child who is either a U.S. citizen or a green card holder. And you also had to have been undocumented or out of status as of yesterday, November 20th, 2014. Also, you had to have been physically present in the U.S. as of yesterday, and you also have to continue to be in the United States when you apply for this relief. You also have to show that you lived continuously in the United States since January 1st, 2010, And then other areas similar to DACA, such as your criminal background, other fraud and security threats, will also be examined. This new program is scheduled to be implemented within the next 180 days, so by May of 2015. And again, nobody should be applying for this program until there is an official process and forms announced. 네, 그리고 두 번째 변화는 이 비슷한 프로그램을 시민권자 자녀 또는 영주권자 자녀의 부모들에게 적용되는 프로그램이고요. 이 프로그램을 현재 이제 그 청소년 출방유예 프로그램은 영어 약자로 줄여서 DACA라고 부르고 있고 부모들에게 해당되는 프로그램은 줄여서 DAPA라고 부르고 있습니다. 그래서 DACA와 DAPA가 있어요. 이 새로운 부모 시민권자와 영주권자의 부모들을 위한 프로그램의 경우는 자격 조건이 다음과 같습니다. 2014년 11월 20일 그러니까 어제 오바마 대통령이 발표했을 때 이때를 기준으로 시민권자이거나 영주권자인 자녀가 있어야 하고 그리고 본인이 서류 유비자여야 되고요. 그 11월 20일 기준으로 그리고 신청하실 때 11월 20일에 이제 미국에 거주하고 있어야 되고 신청하실 때도 미국에 거주하고 있어야 됩니다. 그리고 2010년 1월 1일부터 계속 미국에 거주하고 있어야 되고요. 그리고
신청하실 때 이제 범죄 기록과 이제 그런 각종 범죄 관련 기록이 이제 조회가 되고, 그리고 이 신규 프로그램은 6개월 이내로 도입될 것으로 예상이 되고 도입될 것이고요. 그렇기 때문에 2015년 5월 때부터 이제 신청서가 제공이 되고 신청을 할수 있게 됩니다. 그래서 지금 신청하실 수 있는 프로그램은 아닙니다. So some of the things that we can instruct people to prepare are identity documents such as passports, Korean consular cards. There's also the different 기본 증명서, 호적, 가족 관계 증명서, 혼인 증명서, those types of documents that you could be requesting from the Korean consulate. Also, for example, in places like California, undocumented individuals will be able to get driver's licenses starting January of 2015. So people should try to get those types of identity documents. Also, you have to show, if you are applying under the DAPA program, you have to show relationship to the U.S. citizen or green card holder child. So birth certificates, again, the different documents from Korea that you may need. Marriage certificates, they can be from Korea or the U.S. Also, Korean documents must be submitted in both English and Korean with proper certification. So those are some things you could start working on. And then also proof of continuous residence in the United States for the last 5 years. So things like passports showing an entry stamp to the U.S., school records showing parents' names, hospital or medical records, bank statements, credit card statements, utility bills, leases, mortgages, insurance documents, employment records, birth certificates of children born here, even records from churches or other places of religious worship showing attendance or contributions. 예, 그래서 이 새로운 프로그램에 신청하기 위해서 지금부터 준비하실 수 있는 서류들은 다음과 같습니다. 제일 먼저 본인이 본인임을 증명할 수 있는 아이덴티티 관련 서류가 있겠고요. 이것은 여권이 될수 있고, 영사관 아이디, 그리고 한국에서 얻을 수 있는 각종 신분 증명서도 적용을 할수 있습니다. 그래서 기본 증명서, 호적, 가족관계 증명서, 그리고 캘리포니아 같은 주의 경우는 서류미비자도 다음 해부터 운전면허증을 발급받을 수가 있는데요. 그런 것도 이제 신분 증명으로 본인이 본인을 증명한 용도로 쓰일 수가 있습니다. 그리고 시민권자나 영주권자의 부모들이 이것을 신청할 경우에는 그 시민권자이거나 영주권자의 자녀에 대한 가족관계를 증명해야 되고요. 이것은 출생증명서 또는 이제 호적, 가족관계증명서, 혼인증명서, 한국에서 발급받을 수 있는 자료들, 그리고 결혼증명서, 한국 또는 미국 이런 자료를 통해서 증명할 수가 있습니다. 그리고 한국어로 되어 있는 서류들은 한국어 원본 그리고 영어 번역 본을 둘다 제출해야 되고 둘다 준비하셔야 되고요. 그리고 영어 번역은 공증을 받으셔야 됩니다. 공증 번역을 받으셔야 되고요. 그리고 미국에서 계속 거주했다는 증명은 그 여권에 미국에 입국했다는 그 날짜가 적혀 있는 여권 입국 기록, 그리고 학교 기록, 그 학교 기록에 이제 부모들의 경우는 부모 이름이 이제 적혀 있는 경우가 있고요. 그리고 병원 또는 이제 각종 의료 기록, 은행 내역, 크레딧 카드 명세서, 그리고 각종 이제 본인의 이름이 적혀 있는 유틸리티 빌, 집 모기지 또는 이제 보험 서류들, 그리고 고용 기록, 출생 증명서 또는 이제 교회 출석 명부 이런 것들을 통해서 이제 미국에 거주했다는 것을 증명하실 수가 있습니다. Also, I just want to clarify that these are not all required. They're just examples. So you don't necessarily have to have entered the U.S. legally, and you don't need all of these documents, but they're just some that you can start collecting to prepare. 그래서 미국에 입국할 때
어떤 신분을 입국했는지 그런 것들을 증명할 필요는 없고요. 저희가 지금 말씀드린 서류들은 기존에 이제 비슷한 정책에 기반해서 비슷한 정책이 도입된 방법을 기반해서 저희가 예상하고 있는 받아들여 줄수 있는 서류들이고요. 이 서류를 다 동시에 준비할 필요는 없습니다. So those are the two the biggest changes that were announced yesterday. But there are a few others that I can just go over very quickly just to give you an overview. So the first is that there was a provisional waiver program started in January 2013, which only allowed spouses and children of U.S. citizens to apply for these waivers before they left the U.S. to do their green card interviews abroad and come back in, but now that program is being expanded to all eligible family members. There's also additional immigration benefits for spouses, parents, and children of U.S. citizens and green card holders who want to join the U.S. military. There's also some expanded business opportunities for foreign investors, foreign inventors, researchers, and founders of startup enterprises that will benefit the U.S. economy. And also there are some minor changes to the naturalization process that will allow applicants to use credit cards to pay the application fee. 예, 그리고 이 두 가지 주요 변화 외에 여러 가지 더 작은 규모의 변화들이 도입되는데요. 살펴보자면은 다음과 같이 네 가지가 있습니다. 첫 번째는 2013년 1월부터 시작된 임시 웨이버 프로그램이 이제 확정됩니다. 그래서 그 프로그램은 일부 가족 시민권자의 일부 가족 구성원들이 미국을 떠나서 이제 해외에서 영주권 카드를 받고 이제 다시 재입국하는 것을 허가하는 그런 웨이버였는데요. 이것이 이제 모든 가족 구성원들에게, 일부 가족 구성이나 모든 가족 구성원들에게 적용이 되게 됩니다. 두 번째 변화는 일부 이제 이민 혜택들이 이민권자 혜택들이 아니고 미국 군대에 입대하기 원하는 시민권자 또는 영주권자의 가족들, 시민권 영주권자의 배우자, 부모 그리고 자녀 들에게 일부 이제 이민 혜택들이 추가 적용되게 됩니다. 세 번째는 미국 경제에 도움이 되는 발명가, 연구가 또는 저기 창업을 하는 사람들, 비즈니스 창업하는 사람들을 위한 여러 가지 이제 이민 혜택들이 더 주어지게 되고요. 그리고 H1B 프로그램에 일부 변화가 있게 됩니다. 그리고 끝으로 시민권을 신청할 때 시민권 신청 수수료를 크레딧 카드로 결제할 수 있게 하는 변화가 있습니다. (Foreign language) 감사합니다, 조앤희 변호사님. 저희가 이 전화 기자회견 마지막 부분에 여기 그 기자님들의 질문을 받는 시간이 있습니다. 그래서 구체적인 질문들은 좀 기다렸다가 나중에 주시길 부탁드리고요. 다음으로는 로스앤젤레스 민족학교의 데이비드 손 변호사님께서 과연 그럼 우리 한인분들이 어떻게 정보를 받을 수 있는지 그거에 대해서 말씀을 해 주실 거고요. 먼저 간단하게 이번 행정명령을 통해서 과연 얼마만큼의 한인분들이 혜택을 받을 수 있을까 그런 질문들을 많이 받는데요. 지금 여러 이제 통계 자료를 보면은 아직 구체적으로 나온 것은 없지만 아시안 커뮤니티를 통해서 봤을 때 전국적인 아시안계에 한 40여만 명의 서리미비자 아시안 아메리칸들이 요번 행정명령을 통해서 아마 혜택을 받을 수 있을 것 같다는 그런 통계 자료가 나왔고, 이 아시안 서리미비자 40만 명을 토대로 했을 때 저희가 한 20%를 코리안 아메리칸 한인 그 서리미비자로 봤을 때 저희들이 대략 추정하기로 전국적으로 한 8만여 명의 한인분들은 이번 그 행정명령으로 혜택을 받으실 수 있지 않을까 이제 그런 생각을 해보고요. 또 전국적인 이제 한인분들이 서리미비자분들이 가장 많이 사시는 이제 주로 봤을 때는 8개 주를 이제 봤을 때
제 이제 첫 번째가 이제 캘리포니아주, 뉴욕주, 뉴저지, 워싱턴주, 그다음에 버지니아주, 텍사스주, 일리노이주, 조지아주. 그렇게 8개 주로 나눌 수 있겠습니다. 그 다음은 여기 민주학교의 데이비드 손 변호사님께서 과연 그 한인분들이 어떻게 이런 정보를 받으실 수 있는지에 대해서 간단하게 말씀해 주시겠습니다. Hi, my name is David with the Korean Resource Center. So, in the next several months leading up to the launch of the programs, the Korean Resource Center will be providing information on the eligibility requirements for the two programs. We will also be providing information about the various types of documentation requirements. And then, once these programs launch in 2015, we will also be providing direct application assistance for community members. 데이비 씨, 잠깐만. 혹시 전화 들어오신 분 중에 혹시 그 뒷배경에 소리가 들리는데 뮤트로 좀 해주시겠습니까? 뮤트로요. 고해, 데이비. 전화 들으시는 분들은 좀 뮤트로 해주세요. 혹시 지금 아기를 봐주시는 분 전화기를 좀 뮤트로 해주시면 감사하겠습니다. 네, 그러면 다시 한번 얘기할까요? 아니면 계속 하셔도 됩니다. And so we will also be holding information sessions tomorrow and on Sunday about the two programs and going into next week. So you can look for the information about our information sessions through the media. And we are going to just try to get as much of this information out there. 이상입니다. 어, and we will also be able to take inquiries through our website for people who can for people who are out of state or 네, 김용우 씨 잠깐 좀 데이비 손 변호사님께서 말씀하신 내용을 좀 우리말로 좀 통역해 줄수 있으실까요? 지금 그 데이비 손 변호사님께서는 지금 LA 민주학교에 계시고요. 지금 앞으로 한두 달 후, 그리고 아마 내년까지 그 거치는 과정 속에서 구체적인 이제 서류 준비, 그다음에 이제 신청서가 곧 나올 겁니다. 그래서 거기에 맞춰서 한인분들의 그 자격 조건에 대한 그런 설명, 교육, 그리고 이제 서류 준비 도와드리고 또 서류를 다 준비하신 분들에게는 저희가 이제 신청서 작성을 LA 민주학교를 통해서 도와드릴 거고, 그리고 내일 토요일 날 10시 1시라 그러셨나요? 데이비 씨? 아, 네. Tomorrow 10시하고 2시요. 네, 내일 토요일 날 10시하고 2시 LA 민족학교 건물 900 사우스 크랜셔에서 설명회를 이제 가질 거고요. 그리고 이제 여기 LA 사시진 않았지만 다른 주에 사시는 우리 한인분들은 오늘 저녁 이후로 민족학교 웹사이트 www.krclA.org krcla.org 웹사이트로 가시면 이 행정명령에 대한 그런 자세한 내용을 우리말로 만들어 놓은 자료들이 웹사이트에 오늘 밤 이후로 올라와 있으니까 그거를 보시고 여러 가지 그 자격 조건이라든가 서류 준비에 대한 그런 정보들을 받으실 수가 있습니다. 그럼 다음으로는요. 시카고 한인교육문화마당집의 최인혜 사무국장님께서 좀 저희가 어차피 이제 이 서류 신청서 양식이라든가 이런 것들이 아마 내년 봄쯤에 나올 것으로 저희들이 기대하고 있거든요. 특히 이제 우리 부모님들 관련돼서. 그래서 앞으로 장기적인 그런 어떤 그런 커뮤니티 교육과 저희들이 좀 필요한 것들이 무엇이 있는지에 대해서 최인혜 사무국장님께서 말씀해 주시겠습니다. 네, 안녕하세요. 제 이름은 최인혜입니다. 지금 여러분들이 말씀하신 것 같이 지금 이 행정명령이 이제 이렇게 어나운스가 됐는데
지금 당장 이게 어플리케이션 있고 그런 거가 아니니까 지금 이제 서너 달은 기다리셔야지 됩니다. 그래서 지금 그동안 저희가 할 거는 이제 아까 말씀드린 것 같이 그 웹사이트나 이런 데 여러 정보가 많이 올라가 있을 건데 저희가 또 특별히 이렇게 요번에 LA에서 하는 것 같이 여러 저희 지금 나카스 기관들에서 시카고도 있고 버지니아도 있고 지금 LA에 있는데 지금 저희들 저녁 시간이나 또 저희 주말에 우리 한인분들이 오셔서 이거 정보를 더 얻고 또 상담도 하시고 그러한 그러니까 5시에 문을 안 닫고 이렇게 저녁 때까지 있는 그런 프로그램을 저희가 여기 시작하려고 하고요. 또 저희가 뭐 생각하고 있는 거는 뭐 이렇게 언론인들 많이 사용을 해서 계속 이런 정보를 더 드리고 또 이거에 대한 그 효과를 받으시는 여러분들 그분들의 이렇게 스토리들도 좀 얘기하고 그리고 팟캐스트 이런 여러 가지 집에서 이렇게 웹사이트로 더 정보를 받으시고 그럴 수 있는 그런 거를 좀 생각을 하고 있고요. 또 종교분들이나 또 목사님들 또 절에 계신 분들, 스님들 그리고 또 변호사님들 이렇게 여러분들을 같이 이렇게 모여가지고 이 프로그램을 더 이렇게 긍정해 주시고 또 설명도 더 하시고 또 격려해 주시고 그런 분들 같이 함께 이렇게 하는 그런 프로그램도 생각하고 있고요. 저희가 말씀드린 것 같이 지금 이제 봄 1월부터 한 4월까지 구체적인 이런 프로세스를 나올 것마다 저희가 계속 업데이트를 시켜드리겠습니다. 그리고 또 한 가지 중요한 거는 이제 아까 처음에 조앤 리 변호사님이 말씀드린 것 같이 이게 다카 익스텐션이잖아요. 그러니까 지금 현재 있는 다카도 지금 굉장히 이게 활력이 있는 그런 프로그램입니다. 그래서 그것도 잊어버리지 마시고 저희 한인분들이 그거를 기억하시고 다카의 엘리지블 한 그런 분들 계속 오셔서 어플라이도 하시고 또 저희가 이거 어드민시를 행정 명령하고 다카하고 같이 저희가 계속 아웃리치하고 에듀케이션을 할 겁니다. 그래서 들으시는 분들은 저희 한인분들은 저희 나카텍 센터에 오셔서 또 전화를 하시든지 아니면 웹사이트를 계속 오셔서 저희들하고 같이 이거를 프로세스를 하시면 될 수 있을 것 같아요. 그리고 아까 말씀드린 것 같이 변호사님들도 많이 계시지만 이렇게 뭐 특별히 이렇게 복잡하지 않고 그런 거는 저희들이 충분히 할 수 있으니까 꼭 저희 센터에 오셔서 이번에 그 행정명령이나 다카 이런 거 프로세싱 하시면 딱 좋을 것 같습니다. 또 제가 더 얘기할 수 있으면 다시 옆에서도 많이들 얘기해 주세요. 네, 감사합니다. 지금 마지막 저희가 질의응답 시간이 있거든요. 그때 질문이 있으면 응답해 주시면 감사하겠고요. 그 다음으로는 저희가 우리 두 분의 우리 커뮤니티 구성원 분 중에서 요번에 그 발표된 행정명령으로 혜택을 받으시는 분의 어떤 그런 상황을 잠깐 좀 말씀드리겠습니다. 지금까지는 너무 그 정책에 대한 구체적인 자격 조건이라든가 과정들을 저희가 말씀드려서 과연 커뮤니티 분들의 삶이 어떻게 바뀌어지는 건지에 대한 그런 좀 실질적인 그런 그 사례들을 접할 기회가 많이 없었을 것 같은데요. 그래서 그런 이 행정명령이 어떻게 우리 커뮤니티 분의 삶에 영향을 미치시는지 그런 말씀을 여기 김대진 씨란 분이 계시는데 오늘 시간상 참여는 힘드셨고요. 대신 그분께서 그 음성으로 본인의 그런 이야기를 남겨주셨습니다. 그래서 김대진 그 성함은 가명이고요. 그분께서 지금 본인의 그런 그 개인적인 사연상 본명은 좀 말씀하시기가 힘드셨지만 김대진 씨로 불러주시길 바라셨습니다. 그래서 김대진님의 이런 행정명령을 통한 변화가 어떻게 김대진 씨에게 영향을 미치는지에 대해서 녹음된 음성으로 들어보겠습니다. 용호 씨, 지금 좀 음성 녹화하는 게 테크니컬하게 문제가 있나요?
예, 안녕하십니까. 저는 이름은 김대진이고요. 나이는 46입니다. 저는 미국에 온 지는 2003년도에 학생 비자로 미국에 들어왔고요. 제가 학교도 교육 다니다 2006년 정도에 E2를 받아서 이 장사를 하다가 모기지 서프라임이 나는 바람에 제 비즈니스도 타격이 커서 비즈니스를 접게 됐습니다. 접으면서 E2 연장을 못해 2009년 정도부터 이제 저를 미비자로 살게 됐습니다. 2011년 정도에 그 홈랜드 시크리티 그 이민국 직원이 집으로 찾아왔더라고요. 그래서 그 어떤 뭐 나의 신상에 대한 거 다 기록을 적어가고 또 애들에 대한 애들은 여기서 이제 태어나서 이제 시민권자로 쭉 살아왔고요. 그래서 저는 이제 서울 미비자로 있는 상태에서 그 이민국 직원들이 이제 저에 대한 모든 기록을 가지고 가서 그 후에 이제 어떤 변호사를 만났는데 그 변호사 하는 얘기 5,000불을 주면 그 영주권 받을 때까지 자기가 모든 걸 다 해서 책임을 지겠다고 말했는데 그 돈을 받고 나서는 완전히 다른 사람이 됐더라고요. 그래서 사기당한 것 같은 느낌이 들었습니다. 그리고 이번에 그리고 쭉 살다가 이번에 그 오바마 대통령의 행정명령으로 약간의나마 기대를 하고 여기저기 정보를 알아본 결과 제가 혜택이 되는 것 같더라고요. 그래서 만약에 정확한 정보를 이제 좀 더 알겠지만 대선은 신청을 해서 그동안의 그런 그 무거웠던 마음을 덜어보려고 합니다. 아, 이번 행정명령은 많은 제한이 걸려 있습니다. 더 많은 가정들이 자격이나 혜택을 더 받아야 된다고 생각합니다. 최종적으로는 의회에서 이민 개혁 법안이 통과되어 우리 모두가 이민 사회의 일원으로 살아가야 한다고 생각합니다. 이상입니다. 예, 방금 그 들으신 내용은 이제 그 김대진 가명이시죠. 이 선생님께서 서름이 비자로 사시면서 어려움에 계셨지만 어제 발표된 행정명령 아마 그 자녀분이 이제 여기서 미국에서 태어나신 것 같아요. 자녀분이 시민권자이기 때문에 자녀분으로 통해서 비록 지금 서름이 비자로 계시지만 김대진 선생님과 그 파트너 부부인께서 두 분께서 지금 추방해서 면제되시고 임시적인 그런 그 노동허가서라든지 그런 혜택을 받을 수 있다는 말씀을 해주셨습니다. 그래서 지금 어제 발표된 행정명령을 통해서 전국적으로 400만 명에서 500만 명의 이민자들이 혜택을 받아볼 것으로 전망하고 있고요. 이 중에는 40여만 명의 우리 아시안계 서름이비자분들도 계셔서 아주 그 중요하고 아주 그런 그 저희들이 필요로 했던 그런 그 행정명령이었는데, 근데 또 한편으로는 이 행정명령에 포함되지 않은 또 우리 커뮤니티에 같이 사시는 많은 분들이 포함되어 있습니다. 한 500만 명에서 600만 명이 되시는 우리 그 서름이 비자님들, 특히 우리 다카를 받은 그 자녀분을 두신 부모님들께서는 요번에 그 포함이 되지 않으셨는데요. 그래서 과연 그 부모님들께 마음도 되게 안쓰럽고 착잡하고 참 안타깝고 그런 심정도 있지만 좀 더 희망을 가지시고 큰 이민개혁이라고 하는 큰 좀 변화를 통해서 저희들이 좀 같이 함께 이렇게 서로 웃음을 나눌 수 있는 그런 사회를 만들어보길 기대해보는데 그와 앞서서 지금 이민개혁이 지금 당사자이시기도 한 민주학교의 조직가이신 정 선생님께서 잠깐 한 말씀 해주시겠습니다. 네, 안녕하십니까. 민주학교에서 추방 유예 서류 업무를 돕고 있는 정상혁이라고 합니다. 저는 개인적으로 참 이틀 동안 참 힘든 시간이었어요. 방금 전에 끝난 대통령 연설장에서도 한편으로는 기쁘기도 하고 한편으로는 또 남은 분에 대한 서운한 감정, 보다 넓게 크게 하지 않은 이민개혁에 대한 그런 서운한 감정들이 계속 교차하고 있었어요.
제가 현장에서 일하면서 유학생으로 오셔가지고 수업력 때문에 학업 중단하셔서 생활고 때문에 학업을 다시 되돌아가지 못하고 서류 미비자가 되신 시민권자, 어린 시민권자를 둔 부모님, 그 부부 찾아오셨고요. 지난번 2012년 추방유예 때, 불과 며칠 차이로, 거기에 해당되지 않아서 안타까워서 찾아오신 그 어머님 기억이 납니다. 그 다음에 31살이라는 그런 또 나이 제한에 걸려서 일하시다가 시간을 잠깐 내셔서, 들르셨던 그 청년분, 다 이런 분들이 제 머릿속에 다 스쳐가요. 이분들이 이번에 다 혜택을 받게 돼서 현장에서 일하는 사람으로서 참 기쁘게 생각합니다. 근데 한편으로 또 못 받으신 분들이 꽤 계셔요. 작년에 저희 민족학교 낙하세기 이민개혁을 위해서 DC, 워싱턴 DC에서 금식하고 단식할 때 제가 개인적으로 참석했는데 그때 단식이 끝나고 미음 갖다 주신 그 다카 그 어머님 얼굴이 안 잊혀지고요. 이번에 그 이민개혁, 이거 행정조치가 이렇게 나왔습니다만 큰 포괄적인 이민개혁을 위해서 도네이션 5불, 10불 해주시고 그러셨던 그 추방유예 받은 그 부모님들, 어머니, 아버님들, 그 다음에 한 분, 아들, 딸 없으시 혼자 한 20여 년을 미국에서 혼자 살고 계신다고 하소연하는 50대 그 폴 선생님. 참, 이런 분들이 이번에 놔두고 가는 게 저는 개인적으로 무척 마음이 아파요. 근데 이분들이 이틀 동안 계속 연락이 오시는데 굉장히 낙담하고 힘들어 하셔요. 그러니까 한편으로는 기쁜 분들이 많은데 한편으로는 이렇게 힘드신 분들이 계시단 말이에요. 자, 그래서 제가 여기서 한번 좀 부탁을 드릴게요. 이번에 구제 받으신 분들 참 많으셔요. 또 구제 못 받으신 분들이 또 그만큼 돼요. 그래서 그분들도 자기 구제를 받기 위해서 이렇게 뒤에서 힘들게 도움 주시고 이러셨는데 이번에 제외됐어요. 근데 이번에 혜택 받으신 분들, 이 제외된 분을 한 번만 생각하셔서 이분들을 이제는 대신해서 이번에 혜택을 받으신 분들이 좀 더 나은 한인사회, 우리 동포사회를 위해서 목소리를 좀 더 내주셔야 돼요. 이게 제가 당부하고 싶고요. 그래야 저희들이 자라나는 1.5세, 2세 저희 아이들에게 떳떳한 부모가 될 수 있고 우리 동포사회가 좀 더 저기 활기차고 좀 더 뭉치는 사회가 될 거고 그래야 저희들이 밝은 사회를 좀 더 만들 수 있을 것으로 생각합니다. 그래서 이거 한번 다시 한번 당부드리고요. 이번에 구제 못 받으신 분들 너무 낙담하지 마시고요. 지금 시작이니까 또 좋은 기회를 만들어서 저희들이 여러분들을 위해서 다시 열심히 일하겠습니다. 이상입니다. 네, 감사합니다. 정 선생님. 정 선생님께서 오늘 그 마지막으로 말씀해 주시면서 저희가 지금까지 열심히 활동해서 오늘과 같은 이런 성과를 받은 것들도 있지만 또 앞으로를 바라보면서 또 현재 주위를 돌아보면서 지금 이번에 혜택을 받지 못하게 되신 분들을 생각해서 앞으로 같이 힘을 모아서 이민개혁을 같이 좀 이뤄내자고 하는 중요한 말씀해 주셨습니다. 일단 오늘로써 이제 전화 기자회견을 마치면서요 마지막으로 하나만 더 이제 추가로 말씀드리고 싶은 거는 이런 모든 이런 이 행정명령에 대한 정보, 이민개혁에 대한 정보들은 저희 그 단체 웹사이트를 통해서 저희가 받아보실 수가 있고요. 여러 단체들이 있지만 한 단체만 일단 알려드리면은 여기 LA 민족학교 krcla.www.krcla.org로 가시면 이제 정보를 받아보실 수가 있을 것 같습니다. 지금 시간을 좀 한 10분 정도 남겨놓고요. 지금 혹시 기자님들 이 행정명령에 대한 또 그런 기타 다른 것들에 대한 혹시 질문이 있으면 질문을 한 2개 정도 받은 후에 전화 기자회견을 마치도록 하겠습니다. 혹시 질문 있으신가요?
저 기자님들 저 질문하실 때 아마 뮤트를 끄셔야 될 겁니다. 뮤트 끄시고 질문. 예, 질문하실 때 그 뮤트를 꺼주시고요. 질문을 해주시면 되는데 혹시 질문 있으신가요? 아마 오늘 그 말씀해주신 이혜영 변호사님, 데이비드 손 변호사님, 그다음에 이제 시카고 마당집 정 선생님 모든 분들이 너무 자세하게 설명을 해주셔서 아마 다 충분히 이해가 되셨던 것 같아요. 그래서 혹시 뭐 추가적인 개인적인 또 다른 그런 질문이라든가 궁금사항 있으시면은 여기 그 취재 의뢰서에 이제 적힌 그런 그 연락처 에밀리 씨에게 전화나 이메일을 보내주시면은 저희들이 이제 이메일로 또 전화로 답변을 해드리겠습니다. 마지막으로 한 번만 더 질문 있으신지 물어보고 없으면은 전화 기자회견을 마치도록 하겠습니다. 질문 혹시 마지막 하실 분 계신가요? 네, 하여튼 오늘 이렇게 참여해 주셔서 감사드리고요. 하여튼 여러 정보들이 잘 언론을 통해서 보도되어서 한인분들이 많이 올바른 정보를 받으시고 이런 신청하시는데 큰 도움이 되시기를 좀 기대해 봅니다. 오늘 전화기자회견에 참석해 주셔서 감사합니다. 안녕히 계십시오.